তার নাম এতিয়া আপনার কি নাম মোজাম্মিল আলী হয় ঘর কোতে ঘর মুকলমুয়া নারায়ণপুর মুকলমুয়া अवस्था तार बेहे देखी आम डॉक्टरे तो आम एलि एक क्या ना आम गई आसो तार अवस्था तो बेहद इन भल्के कथ कब नारे मायक आपेक मैं भनी जो है दुख पासे भर दुख पासे हाथ दुख पासे मुख दुख पासे डॉक्टरे एतियाले एक क्या ना रिपोर्ट बिलाक दिब दिसे दि दिसु आनी किनि এতিয়ালৈকে একো কোৱা নাই বৰ্তমান আইচিউত আছে আইচিউত আছে ভৰ্তি হৈ আছে আপোনালোকৰ লগত কথা হোৱা নাই একেবাৰে নাই যাব নিদিয়ে যাবই নিদিয়ে মোজামিলে কিবা কৈছে নেকি আপোনালোকৰ লগত নাই নাই তেও চালক আছিল নেকি নহয় নাই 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 ই সেইতেও লগত আছিলে লগত আছিল ড্ৰাইভাৰজনৰ লগত আছিলে হেনতে মুৰ্গী আনিব যায় কি কৰে মানে কাম চিন্তা কাম তা মানে মুৰ্গী আনে হেনতে মুৰ্গী আনি কিনে দোকানে দোকানে দিয়ে ৰাতি হলে তা মানে যায় जाए कि मुर्गी दिए गुवाहाटी दिए मुर्गी खर मुकलम नारायणपुर तार नाम इतना अपना मोजाम्मिल आली है खर मुकलम नारायणपुर मुकलमुआ अवस्था तार बेहे देखी आम डॉक्टरे तो आम एलि एक क्या ना आम गई आसो तार अवस्था तो बेहद इन भल्के कथ कब नारे मायक आपेक मैं भनी जो है दुख पासे भर दुख पासे हाथ दुख पासे मुख दुख पासे डॉक्टरे एतियाले एक क्या ना रिपोर्ट बिलाक दिब दिसे दि दिसु आनी किनि एतियाले एक क्या ना बर्तमान आईसीयूत आछे आईसीयूत आछे भर्ती होइ आछे आपनार लगत कथा हुआ ना एकेबारे नाइ जाबो नि दिए जाबो नि दिए मोजामिले किबा कइसे नेकि आपनार लगत नाइ नाइ तेउ चालक आसिल नेकि नहय नाइ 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 সেইতেও লগত আছিলে ড্রাইভারজনের লগত আছিলে হেনতে মুরগি আনিব যায় কি করে মানে কাম চিন্তা কাম তা মানে মুরগি আনে হেনতে মুরগি আনি কিনে দোকানে দোকানে দিয়ে রাতি হলে তা মানে যায় যাই কিনে মুরগি দিয়ে গুয়াহাটিতে দিয়ে মুরগি খর মুকলম নারায়ণপুর তার নাম এতিয়া আপনার কি নাম মোজাম্মিল আলী হয় ঘর কোতে ঘর মুকলম নারায়ণপুর মুকলম এতিয়া অবস্থা তার বেয়াই দেখি আছো আমি ডক্টরে কি কইছে ডক্টরে তো আমাক এতিয়া লাগি একুই কোয়া নাই আমি গই আছো তার অবস্থা তো বেয়া ইমান ভালকে কথা কব নোয়ারে মায়ক আছে বাপেক আছে মই ফোনি জুয়াই হয় দুখ পাইছে ভরির দুখ পাইছে হাতের দুখ পাইছে মুখের দুখ পাইছে ডক্টরে এতিয়া লাগি একু কোয়া নাই রিপোর্ট বিলাক দিব দিছে দি দিছো আনি কিনি এতিয়ালৈকে একো কোৱা নাই বৰ্তমান আইচিউত আছে আইচিউত আছে ভৰ্তি হৈ আছে আপোনালোকৰ লগত কথা হোৱা নাই একেবাৰে নাই যাব নিদিয়ে যাবই নিদিয়ে মোজামিলে কিবা কৈছে নেকি আপোনালোকৰ লগত নাই নাই তেও চালক আছিল নেকি নহয় নাই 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 ই সেইতেও লগত আছিলে লগত আছিল ড্ৰাইভাৰজনৰ লগত আছিলে হেনতে মুৰ্গি আনিব যায় কি কৰে মানে কাম চিন্তা কাম তা মানে মুৰ্গি আনে হেনতে মুৰ্গি আনি কিনে দোকানে দোকানে দিয়ে ৰাতি হলে তা মানে যায় যাই কিনে মুরগি দিয়ে গুয়াহাটিতে দিয়ে মুরগি খর মুকলম নারায়ণপুর।